사건 사고입니다. 미국 LA에서 산불이 일주일째 이어지고 있는 가운데 다시 강풍 경보가 발령돼 진화를 어렵게 만들고 있습니다. 이 사진은 미 기상청이 발표한 자료인데요. 해당 자료를 보면 특별히 위험한 상황이라며 벤투라와 LA 카운티 두 지역에 화재 적색 경보를 발령한다고 나와 있습니다. 미 기상청은 또 월요일부터 바람이 점차 강해지고 있으며 화요일 오전 4시부터 수요일 정오까지 일부 지역에서는 시속 89에서 113km의 강풍이 불 것으로 예상된다고 밝혔는데요. 그러면서 지난주 바람만큼 강하지는 않을 것으로 예상되지만 바람이 동쪽으로 향하고 있어 벤투라 카운티 대부분의 지역은 강한 영향을 받을 것으로 보인다고 덧붙였습니다. 한편 이번 LA 산불이 새해맞이 폭죽놀이로 시작됐을 가능성이 제기됐는데요. 워싱턴 포스트는 영상과 위성사진 등을 종합적으로 분석한 결과 지난 7일 산불이 시작된 지점과 새해 첫날 소방당국이 출동해 화재를 진압한 지점이 비슷하다고 보도했습니다. 기사에 언급된 위성사진에 따르면 산불 발생 20분 뒤 연기가 난 지점과 지난 1일 새해맞이 폭죽놀이 후 발생한 화재로 불에 탄 흔적의 위치가 상당 부분 교차했는데요. 워싱턴 포스트는 당시 화재가 진압되긴 했지만 불씨가 남아있다가 재점화한 뒤 돌풍을 만나 역대 최악의 산불로 번졌을 가능성을 제시했습니다. 다음 사건입니다. 어제 오후 9시 20분쯤 일본 미야자키현 앞바다에서 규모 6.9의 지진이 발생했습니다. 진앙은 미야자키시에서 남동쪽으로 22km 떨어진 해역이며 지진 깊이는 30km로 관측됐는데요. 일본 기상청은 이번 지진으로 미야자키현 일대에서 선반에 식기류가 떨어지는 정도인 진도 5약이 나타났다고 발표했습니다. 이번 지진 여파로 부산과 경남, 전남에서도 건물 상층 일부 사람이 진동을 느끼는 수준인 진도 2가 관측됐습니다. 마지막 사건입니다. 여기 흰색 SUV 한 대가 중앙선을 넘어 신호 대기 중인 차량을 들이받습니다. 충돌 후 몇 바퀴를 더 구른 차량은 결국 이렇게 전복되고 말았는데요. 그런데 부축을 받으면서 차에서 나온 이 남성, 차주가 아니었습니다. 울산에서 중국 국적의 남성이 차량을 탈취해 도주하다가 차량 여러 대를 들이받는 사고를 낸 건데요. 탈취 차량에는 차량 소유자의 배우자가 타고 있었습니다. 고휘훈 기자입니다. 흰색 SUV가 반대편 차를 넘어 신호 대기 중이던 차들과 부딪힌 뒤 전복되더니 도로 위를 여러 차례 회전합니다. 연기를 뿜어내며 가까스로 멈춰선 차량. 자전거를 타고 인도를 지나던 남성은 하마터면 SUV와 부딪힐 뻔했습니다. 인도 턱에 걸려서 그나마 멈췄지. 그리고 옆에 자전거 타고 가는 분 크게 덮칠 뻔했거든요. 그 차마 큰일 안 나게 천만 다행입니다. 사고가 발생한 건 오전 9시쯤. 흰색 SUV를 포함해 총 4대의 차량이 충돌했고 12명이 다쳤습니다. SUV 운전자는 사고 장소에서 2km가량 떨어진 편의점 앞에 정차했던 차량을 탈취해 달아나다 사고를 낸 것으로 파악됐습니다. SUV 차주는 편의점에서 택배를 붙이고 있었습니다. 들어가고 나서 내 차가 없어졌다고 급하게 이래 당황을 하셔갖고 그렇게 왔다 갔다 하시더라고. 사고를 낸 SUV 운전자는 중국 국적 20대 A씨로 확인됐습니다. A씨가 차량을 탈취할 당시 조수석에는 도난 차량 주인의 배우자가 타고 있었던 것으로 전해졌습니다. 경찰이 현장에서 A씨를 상대로 음주 측정을 했지만 음주 상태는 아니었습니다. A씨는 경찰 조사에서 주의력 결핍 과잉 행동 장애 치료를 받고 있다고 주장한 것으로 전해졌습니다. 경찰은 구체적인 범행 동기와 경위 등을 조사하고 있습니다. 연합뉴스 TV 고휴입니다.